First of all, I would like to thank Dr. Lakshmi and Global Hospital Management for inviting me here. This is a very, very precious and important invitation for me. I would like to seek apology of ma'am for coming a bit late because of some other pressing issues in the morning. Otherwise, I wanted to be here. I have been coming here last 4 or 5 years. This is not any obesity program and all. This is a family function, especially. Okay, we are all family members, and no other place. As I was talking to Dr. Ravi, no other hospital, no other commercial establishment. If we have to call a hospital as a commercial thing, it's a commercial business. Nobody will spend even a rupee on a patient. When I go and ask a discount also, it's so difficult to spend 500 rupees discount. Therefore, spending time, energy and effort apart from money, such a big contribution to the society, possible only by Global, Dr. Lakshmi, Dr. Ravi. Truly appreciate and thank them sincerely for taking this to the society and making it a part of the family thing. See, when I was telling that today this program is there, my children were enthused initially. Dr. Lakshmi told me almost 2 months back. But incidentally, they have some exams and all tomorrow and this week. Therefore, they dropped out. Otherwise, they were supposed to come. So, this is always a family function which we attend every year. And Mr. Balu also, if he is in Hyderabad, 99.9% he will definitely make it. Unless he is not there in Hyderabad. So, we also know that, how inspirational his presence would be for all of us. So, having said that, great opportunity to be here. Thank you so much, ma'am. Thank you so much, Dr. Ravi. And coming back to your question, you said... Tachesukoni. Well, I mean, see, tachesukodam nenu eppudu, whether I was 104 kgs or whether I am today what I am, I've always been doing, except that my pant size has grown up to 46, right from 34. So, a 46, the biggest challenge was getting the big size or plus size clothes. That was the biggest challenge. Second thing, it was definitely a issue when it comes to performing some day-to-day activities. Kinda koorchoni levadam anedi one of the biggest challenges appudu. Ante neppulu, though I was doing it, but at the same time, it's a different issue that, laavuga unnappudu kuda nenu, I used to do trekking. Lonavala trekking and all those things I've chesamo. But then you know that you are carrying a big luggage with you. Adi chala chala clear ga telisedi. And moreover, just now ikkada sir chepparu kaina, pillalatoni manam bayatiki vellatappudu then they will also feel enti ma daddy enta laa unnaru anedi a concept undedi. But then they used to play with me as kadupulo podichi chabbi chabbi ani cheppesi they used to play around with me all those things apart. How many of people ippudu ikkada unna vallalo entha mandi chenchukovali ani anukune vallu unnaru? Can somebody raise the hands, whoever is planning to do? 1, 2, anybody else who is planning or jo yahan pe karwane ke liye ready hai but karwane ke liye piche hat rahe hain ya unko? Only 2 members. Okay, now the point is, we need to, all of us, ante ee lokalo chaala mandi mi chenchukona vallam unnam ikkada actually. So I think the basic responsibility of all of us is in promoting this among our friends and relatives where we see. అందరికి చెప్పడము, చూసిన వాళ్ళకి చెప్పడము, లేకపోతే మనకి కొన్నిసార్లు తెలియకున్నా కానీ నేను ఎయిర్పోర్ట్లో ఉన్నప్పుడు ఫ్లైట్లో ఉన్నప్పుడు పక్కన కూర్చొని ఇబ్బంది పడి ఉన్న వాళ్ళకు డైరెక్ట్గా చెప్పేస్తాను, వాళ్ళు ఎవరైనా కానీ, విదర్ దే లైక్ ఇట్ ఆర్ నాట్. సో ఐ హ్యావ్ బీన్ డూయింగ్ దాట్. మనం చెప్పాలి, ప్రమోట్ చేయాలి. సో కమింగ్ బ్యాక్ టు మై స్టోరీ, ఐ హ్యావ్ అండర్గాన్ దిస్ సర్జరీ ఇన్ డిసెంబర్ 2011. బాలు గారు చేయించుకున్నది జులై 2011, నేను చేయించుకుంది డిసెంబర్ 2011, విదిన్ ఎ స్పాన్ ఆఫ్ 5 మంత్స్. ఆ పీరియడ్లో చాలా మనమంతా హాఫ్ డాక్టర్స్ బికాస్ ఆఫ్ ఇంటర్నెట్, రైట్? వీఆర్ నాట్ యాక్చువల్లీ ఎంబీబీఎస్ ఆర్ ఎండీ ఆర్ వాట్ ఎవర్, బట్ దెన్ వీఆర్ ఈక్వల్ టు ఎనీ డాక్టర్, సమ్టైమ్స్ బెటర్ దెన్ ఎ డాక్టర్ బికాస్ వీ థింక్ వీ నో ఎవ్రీథింగ్ బికాస్ ఆఫ్ గూగుల్. డాక్టర్ గూగుల్ ఈజ్ అవర్ ట్యూటర్. సో కొన్ని నేర్చుకోవడము సార్ చెప్పారు, పాలుగారు చెప్పిన తర్వాత దెన్ అవన్నీ ఇన్ఫర్మేషన్ గ్యాదర్ చేసి మ్యామ్ దగ్గరికి ఒక 8 టైమ్స్ ఐ హ్యావ్ గాన్. 8 సార్లు కన్సల్టేషన్కి వెళ్ళేసి రకరకాల క్వెరీస్ అన్నీ రిజాల్వ్ చేసుకొని ఆ కాన్ఫిడెన్స్ వచ్చిన తర్వాత
దెన్ ఐ హావ్ గాన్ అహెడ్ అండ్ టేకెన్ ద డెసిషన్ అండ్ సర్జరీ చేసుకోవడం జరిగింది. 39 kgs ఐ హావ్ లాస్ట్ యాక్చువల్లీ ఫ్రమ్ ద టాప్ టు ద లోయెస్ట్. అయితే మేడం ఒకటి చెప్పారనమాట, ఫ్రమ్ 104 టు సంథింగ్ లైక్ అబౌట్ 64 or 65 ఐ హావ్ బికమ్, బట్ నౌ ఐ హావ్ గెయిన్డ్ సంథింగ్ అబౌట్ 5-6 kgs. ఒకటి హాకీ స్టిక్ లాగా ఉంటుంది అని చెప్పేసి చెప్పారనమాట. డ్రాప్ అయిపోయి మనతో కొంచెం రేజ్ అవుతుంది మాట, బికాస్ 8 ఇయర్స్ తర్వాత దెన్ మన డైట్ హ్యాబిట్స్ కూడా కొంచెం ఇంప్రూవ్ అవుతాయి. సో అందుకని చెప్పేసి వీ విల్ బి డూయింగ్ వెయిట్ గెయిన్ ఆఫ్ అబౌట్ యూనో 5% ఓవర్ అండ్ అబౌట్. సో 5-6 kgs విల్ ఇంక్రీస్. సో మై సిన్సియర్ అపీల్ టు ఎవ్రీబడి హూఎవర్ హావ్ గాట్ ఇట్ డన్, ఎవరైతే చేయించుకున్న వాళ్ళు ఉన్నారో వాళ్ళందరినీ రిక్వెస్ట్ చేసేది ఏంటంటే, ప్లీజ్ డోంట్ టెల్ ఎనీథింగ్ నేను డైటింగ్ చేస్తున్నానో లేకపోతే ఇవన్నీ అలా చెప్పకుండా, మేము బారియాట్రిక్ సర్జరీ చేయించుకున్నాము, డాక్టర్ లక్ష్మి గారితో చేయించుకున్నాము, గ్లోబల్ హాస్పిటల్లో చేయించుకున్నామని ధైర్యంగా చెప్పడం అనేది పాయింట్ నెంబర్ వన్. ఇప్పటికి కూడా చాలామంది నేను ఏదో ఆయుర్వేదిక్ మెడిసిన్స్ అనో లేకపోతే ఇంకేదో డైటింగ్ ప్లాన్తోనో తగ్గామని చెప్తారు. అలా కాకుండా వీ షుడ్ టెల్ దట్ యు నో వీ హ్యావ్ అండర్గోన్ ద సర్జరీ అండ్ వీ షుడ్ రికమెండ్ ట్రైంగ్ టు ఫిక్స్ అప్ ఎ మీటింగ్ అట్లీస్ట్. కన్సల్టేషన్కి తప్పలేదు, ఐ మీన్ డెసిషన్ ఎవరిది వాళ్ళు తీసుకోవాలి, కానీ కన్సల్టేషన్ కొరకు మనం ఆల్రెడీ ఎంకరేజ్ చేయాలి. రెండవది చేయించుకోవాలి అని అనుకున్న వాళ్ళు ఎక్కువగా ఆలోచించకండి, ఎందుకంటే దిస్ ఇస్ ద సేఫెస్ట్ సర్జరీ వాట్ వీ కెన్ అండర్గో. అండ్ నేను అన్నట్టు టచ్ చేసుకోవడమే కాదు, మీకు నచ్చినటువంటి డ్రెస్ చేసుకోవచ్చు, యూ కెన్ రియలీ ఫీల్ గ్రేట్ అబౌట్ యువర్ సెల్ఫ్. మనకి లైఫ్ని ఎంజాయ్ ఓకే. సో మై వైఫ్ ఈస్ హియర్, షీ ఈజ్ ఆల్సో డాక్టర్, డాక్టర్ రమ. తను కూడా నన్ను చాలా ఎంకరేజ్ చేసి పుష్ చేసింది. తను షీజ్ అ హోమియోపతి ఫిజిషియన్, హౌఎవర్ తన ఎంకరేజ్మెంట్ ఒకటమో బాలు గారు నన్ను ఇమీడియట్గా చేసి, నేను హాస్పిటల్లోనే ఉన్నాను, నేను చాలా బాగున్నాను, నథింగ్ టు వరీ, నౌ నీ డేట్ ఎప్పుడు అని అడిగాడు. సో దెన్ దట్ స్టార్టెడ్ ఫ్రమ్ దేర్ ఫర్ మీ, ఐ వాజ్ ఆల్సో అప్రిహెన్సివ్ అంతవరకు, కానీ నేను చేయించుకున్నాను బాగున్నాను. దాని తర్వాత తనకి చెప్పాను నేను, తను నేను ఇద్దరం కలిసి షీ ఎంకరేజ్ మీ అ లాట్ బికాస్ షీ యూస్ టు ఫీల్ ద పెయిన్, నాకు తెలియకుండా తను ఫీల్ అయ్యేది అనమాట నన్ను చూసి. అంచేత షీ ఎంకరేజ్ మీ అ లాట్. ఆ రోజు నుంచి ఈ రోజు వరకు టచ్ వుడ్ ఒక పిన్ను సూది కూర్చినంత పెయిన్ కూడా దాంట్లో జరగలేదు. నో కాంప్లికేషన్స్, నో సైడ్ ఎఫెక్ట్స్, అసలు ఏ రకమైనటువంటిది, అసలు చేయించుకున్నానా చేయించుకోలేదా అనేది స్కార్ కూడా లేదు ఎక్కడ కూడా బాడీ మీద. ఎందుకంటే నావల్లో మన ఒక చిన్న హోల్ చేసి అది చేసేసారు, అది ఎప్పుడో మానిపోయింది. సో కాబట్టి కాంప్లికేషన్స్ లేవు, ఏదీ లేదు. తను షీ కెన్ ప్రాబబ్లీ యాడ్ ఎ లిటిల్ థింగ్. అసలు మనకు ఒక పెద్ద ఛాలెంజింగ్ లాగా అయిపోయింది ఇది, దీనికి వెయిట్ తగ్గుతుందా లేదా అది. తను కూడా ఏంటంటే నేను యాక్టివ్గా ఉన్నాను, ఏమి హెల్త్ ఇష్యూస్ లేవు, ఏం ప్రాబ్లం అయితే లేదు కదా అన్నట్టుగా. కానీ మాకైతే నాకు మనసులో బీక్తా ఉండేది ఏంటంటే అనవసరమైన ఫ్యామిలీ హిస్టరీ వీళ్ళ దగ్గర హార్ట్ ప్రాబ్లము, షుగరు అది ఉండింది అనమాట. ఏదన్నా ఈ ఒబెసిటీతో ఏమన్నా ప్రాబ్లం వస్తుందేమో అని చెప్పేసి ఆ లోపలే బాలు గారు కొంచెం తనకి మెసేజ్ ఇచ్చారు. అలా అయ్యి మేడంతో కలిసిన తర్వాత అప్పటికే తనకి స్లైట్గా షుగర్ బాడల్లో నుంచి కొంచెం అప్ లెవెల్స్కి వస్తూ ఉంది. తను ఎంత షుగర్ ఫ్రీ ట్రీ తీసుకున్నా కూడా ఏ తీసుకున్నా అది పెరుగుతూనే ఉంది. అప్పుడు తనకి ఇమీడియట్గా డిసైడ్ చేసుకొని వితిన్ 1 మంత్లో మేము అప్పటి నుంచి ఇప్పటి వరకు మాత్రం తనకి ఇన్ఫాక్ట్ you know many times manam any alternate arrangements chestunna gaane ultimately best result ki matram idi manaku sure shot solution. So I request everybody to consider this surgery and regain your life, as simple as that. Just regain your life. మీరు అనుకున్న దానికంటే ఎక్కువగా సాధించగలరు లైఫ్లో. సో గో బ్యాక్ టు యువర్ ఓన్ లైఫ్ విత్ మచ్ మోర్ విగర్ అండ్ యునో ద మచ్ మోర్ ఎంథూజియాజం. ఓన్లీ పాసిబుల్ బికాస్ ఆఫ్ దిస్ సర్జరీ. ఐ విష్ యూ ఆల్ ద బెస్ట్. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ సార్. థ్యాంక్ యూ సో మచ్.